เห็ดผึ้งตำเลย ครับผม สวัสดีตอนเช้าๆ ครับ เข้าป่าเก็บเห็ดอีกแล้วครับ มื้อนี้ก็ได้ เนาะ นี่ครับ มื้อนี้ฝนบ่ตกครับ ตกมื้อวานนี้นะครับ เอ้า บัดถ้ามันขึ้นพี่น้องครับ ลองลุ้นนำกันเบิ่ง เข้าไปป่านี่แหละ ครับ ไปครับ เห็ดนาแลดอกหนึ่งครับ เห็ดนาแลครับ มืดเด้อครับ ยังบ่ทันแจ้งดีปานใดเทื่อครับ เห็ดแดงดอกหนึ่งครับ พอแล้วครับ เห็ดนาแลครับ พี่ ดอกงามๆ เลยครับ มีหมู่เนาะ โอ้ งามครับ ใกล้ๆ กันครับ ดอกหนึ่ง เฒ่าแน่แล้วครับ แมงกิน กิ้งกือกินครับ อ่ะ เหลือครึ่งหนึ่ง นี่ครับ ดอกหนึ่ง อู้ งามๆ เลยครับ ดอกนี้ พี่ ดอกบักใหญ่ครับ เอาละ ดอกหนึ่งครับ อู้ ดอกนี้งามๆ เลยครับ มื้อนี้หมานเห็ดนาแลครับ เมื่อวานนี้เป็นเห็ดแดง งามเลยครับ ดอกใหญ่ เห็ดนาแลอีกแล้ว เอ้า คนมาแล้วครับบัดนี้ เห็ดนาแลอีกแล้วครับ ฝนบ่ตกก็ดอกงามอยู่ครับ ถ้าฝนตกนี่มันอยากเปื่อยนี่ นี่ครับ งามๆ เลยมื้อนี้ แดงดอกหนึ่ง แดง ดอกเฒ่า เนาะ แกงได้อยู่ครับ เห็ดนางแป้งครับ โอ้ เห็ดนางแป้งใหญ่ครับอันนี้ ดอกงามอยู่ครับ นี่ กำลังขึ้น เอา อยู่ หน้าแล้งเลย นี่ โอ้ ดอกงามๆ เลย พุ้นดอกหนึ่ง สองดอก เห็ดหน้าแล้งดอกหนึ่งครับ โอ้ กำลังงาม นี่ครับ โอ้ สองดอก น้ำแป้ง สองดอก ดอกหนึ่ง ดอกหนึ่งครับ เฒ่าแล้วครับดอก น้ำแป้งครับ นี่เห็ดนมกวางนะครับ กินได้ครับ บานแล้วครับ คือกันกับเห็ดระโงกครับ อาจสิแซ่บกว่าครับ เพราะว่ามันหอม ตัวนี้ นี่ครับ แกงแซ่บ หมกก็แซ่บครับ หมกหอมดี เห็ดแป้งครับ ดอกหนึ่ง งามๆ เลยครับดอกนี้ ดอกหนึ่งครับ แป้งครับ โอ้ เสียดายเนาะ จนมันเน่า จนว่านี่แล้ว มีดอกเดียวครับ นี่ครับ แกงแซ่บครับ เห็ดปลวก อู้ เอาแล้ว เห็ดหน้างัวครับ แมงกิน อู้ เห็ดหน้าแล้ง ดอกใหญ่ครับ ปาด นี่ มักหลายครับ ดอกจังซี่ ดอกใหญ่ๆ แข็งๆ หมู่มันอีกสามดอก สองดอก สามดอก จุ๊บ สามดอกครับหม่องนี้ ดอกหนึ่งครับ เห็ดน้ำแป้ง ผึ้งตับหมูครับ ปาด สิเอาบ่นี่ โอ้ เสียดายเนาะ หนอนกินเบิดแล้วครับ แกงแซ่บๆ เลยนะครับ เห็ดแดงดอกหนึ่งครับ สองดอก ครับ เห็ดแดงบ่ค่อยหลายครับมื้อนี้ ส่วนมากเป็นเห็ดนาแลนะครับ เห็ดนาแลดอกหนึ่งครับ งาม เห็ดน้ำแป้ง มันบ่ถืกฝนนะครับ ก็ดอกแข็งดอกงามนะครับ ดอกหนึ่ง เห็ดน้ำแป้งดอกหนึ่งครับ งามๆ เลยดอกนี้ เห็ดแดงดอกหนึ่งครับ โอ้ มักแต่สีมันแหละครับ แดงสดอีหลี งามคักครับ มื้อวานได้หลายนะครับ แต่มื้อวานนี่ลองไปนึ่งเบิ่งแล้ว มันคนละชนิดกับเห็ดกอนะครับ สีแดงๆ ตัวนี้นะ มันสิหืนแบบเห็ดนางงัวเนี่ยครับ แต่ถ้าเอาไปแกงนี่บ่เป็นหยังครับ มันหืนอยู่หน่อยหนึ่ง เอาไปนึ่ง ผมเอาไปนึ่งมื้อวานนี่หืนครับ เลยบ่แซ่บครับ แต่ว่าแกงผัดบ่แซ่บ ผัดบ่เป็นหยังครับ แสดงว่าตัวนี้นึ่งกินบ่แซ่บครับ ต้องเอาไปแกงรวมๆ ครับ แกงแต่มันก็บ่แซ่บ นี่ครับ ลองรสชาติเบิ่งละ มันคนละชนิดกับเห็ดกอ เห็ดกอมันสิออกบ่แดงจัดปานนี้ครับ กิ้งกือกินเบิดแล้วครับ เหลือหน่อยหนึ่ง เอ้า ของเหลือครับ ของเหลือแมง แกงได้ครับ แป้งอีกดอกหนึ่ง โอ้ย ขาหลุด เห็ดนาแลครับ ดอกงามๆ แป้งดอกหนึ่ง นี่ครับ ดอกงามๆ เลยครับ ฝนมันบ่ตกใส่ ดอกหนึ่งครับ ใกล้ๆ กัน มันมักขึ้นเป็นหมู่นะครับ แต่พ้อดอกหนึ่งแล้ว หาไปใกล้ๆ มันก็มีอีกนะครับ โอ้ ดอกงามๆ ครับ ครับ สะออนครับ สะออนสีเห็ดแดง สดมากครับ เห็ดเดือง เห็ดแดง ดอกน้อยๆ ก็เอาครับ พุ้นครับ ผมเห็นแต่ไกลเลยครับ เห็ดแดง โอ้ งามๆ เลย ดีครับ คนละชนิดกันนะครับ ความแซ่บนี่ ตัวนี้แซ่บกว่าครับ ตัวนี้อยากจั่งใดล่ะครับ ฝาดๆ นะครับ ฝาดๆ หื้นๆ นั่นนะครับ แต่ว่าแกงได้ครับ แกงได้ แกงได้เลยครับ นี่ก็เป็นเห็ดแป้งครับ เห็ดน้ำแป้งใหญ่ มีดอกใหญ่ดอกน้อยครับ อันนี้ดอกใหญ่เพิ่น เห็ดน้ำแป้ง พุ้นข้างหน้าพุ้นดอกหนึ่งครับ ดอกงามอยู่ ดอกหนึ่ง สองดอก เห็ดน้ำแป้งครับ อันนี้ก็ได้ ดอกหนึ่งครับ กำลังโผล่ โอ้ ถืกกัดไปครึ่งหนึ่งแล้ว ดอกหนึ่งครับ น้ำแป้ง นั่นแหละดอกหนึ่ง ครับผม นี่ครับ แนวได้มื้อนี้ครับ ก็คือสิพอส่ำนี้ก่อนครับ หามาโดนเติบครับ เห็ดมันก็มีอยู่ครับ แต่พอได้เก็บอยู่ ออกห่างๆ นะครับ มันก็บ่ออกหลายปานใด พอได้อยู่ได้กินครับพี่น้องครับ เอ้า เบิ่งผลงานครับ นี่เด้อ ผลงานมื้อนี้ก็ได้ครับ ก็เข้ามาก็ได้เห็ดนาแลนะครับ เป็นส่วนมากมื้อนี้ เห็ดแดงบ่ขึ้นครับมื้อนี้ ได้สามสี่ดอก แดงบ่เห็น แล้วก็มีเห็ดน้ำแป้งนะครับ หลายกว่ามื้อวานนี้อยู่ครับ กำลังขึ้นครับ เห็ดแป้งก็ได้ เห็ดผึ้งยังบ่ออกนะครับ บ่ได้จักดอก เอ้า เดี๋ยวย่างออกไปแล้วครับพี่น้องครับ สิฝากคลิปไว้เท่านี้ครับ เอาไว้พ้อกันใหม่คลิปหน้าครับพี่น้องครับ คลิปนี้ก็บ๊ายบายครับ สวัสดีครับ ทางออกทางพี้วะ ป่าเห็ดก็ได้พี่น้องครับ บ่ได้มาย่างเล่นตอนเช้าๆ ครับ ม่วนดีครับ ดีกว่าอยู่ซื่อๆ ป่าก็เป็นตาหาเห็ดดีอยู่ครับ แผนดี บ่ฮกปานใดครับ